화장지, 전자레인지 등 원래는 이런 용도가 아니었대요. 화장지는 등장했을 때 사람들이 부끄러워서 안 샀대요. 대신 뭘 썼냐고요? 신문지나 옥수수 껍질이요. 화장지 광고에 무색무취를 강조해야 했다는 거예요. 왜냐면 민망하니까요. 전자레인지는 더 충격적이에요. 원래 요리용이 아니라 군사용 레이더 장비 실험 중에 만들어졌어요. 초콜릿이 갑자기 녹는 걸 보고 개발됐죠. 그래서 전자레인지 최초의 별명은 레이더 레인지였습니다. 당신의 일상 속 물건도 사실은 예상 밖의 시작을 가졌을지 몰라요. 이런 이야기 재밌다면 항상 성장과 함께해요.